আসসালামু আলাইকুম ভিউয়ার্স। তো আপনারা নিশ্চয়ই বহুত অপেক্ষা করতরা যে প্রতিযোগিতাত যারা অংশগ্রহণ করছইন এর মাঝে কে উইন অইছইন তান নাম জানার লাগি। তো আমরাও মানে উইন কে তানর ভিডিওটা দেওয়ার লাগি বাক্কা লেট অই গেছে। আর আজকে এখন বর্তমানে ভাবছি যে ভিডিওটা বানাইলাই। তো এখন আমরা কম্পিউটারো বইয়া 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 কমেন্ট পড়ছি, পড়ি আমরা লিস্ট আউট করি লিছি কার নাম বা কে ফার্স্ট অইছইন। তো আপনারা সাইডে একটা স্ক্রিনশট দেখতরা, স্ক্রিনশটো যেইন কমেন্ট করছইন তান নাম অইলো গিয়া ওহিদুদ্দিন কালীগঞ্জ। তো তাইন রিসেন্ট একটা নাটক আমরা ছাড়ছি মুরকা মুফতি, অউ নাটকো ফার্স্ট কমেন্ট করছইন। তো এখন আমরা দেখমু ব্লগর কমেন্টো গিয়া যে তাইন অউ ব্লগো কোনটা কার, অউ ব্লগো রাইট আনসার দিছইন নি। যদি তাইন রাইট আনসার দিয়া থাকইন তাইলে তাইন উইনার। চলো এখন আমরা কম্পিউটার স্ক্রিনো গিয়া দেখি তাইন রাইট আনসার দিছইন নি। A few moments later. তো ভিউয়ার্স, অনেক খুঁজাখুঁজি করার পরে ফাইনালি আমরা পাইলিছি ওহিদুদ্দিন কালীগঞ্জ ভাইর কমেন্ট। তাইন রিসেন্ট নাটকো ফার্স্ট কমেন্ট করছইন আর অউ ব্লগো তাইন রাইট আনসার দিছইন। এখানো তাইন কইছইন, জাবির ভাইর কুলো আরহানে নাম আর রিয়াজ ভাইর কুলো খয়রুল ভাইর ভাতিজা। ইয়েস, রাইট। আমরার জাবিরর উরো আছলো আমরার খয়রুল ভাইর ফুয়া, আর রিয়াজর উরো আছলো আমরার খয়রুল ভাইর ভাইর ফুয়া, ভাতিজা। তো অনেকে মানে প্রায় 80% রাইট আনসার দিছইন, কিন্তু আমরার এই কম্পিটিশনর রুল অনুযায়ী এই প্রাইজটা জিতিছইন আমরার ওহিদুদ্দিন কালীগঞ্জ অউ ভাইয়ে, নিশ্চয় তাইন কালীগঞ্জ থাকি। তো আপনারা নিশ্চয় যারা এই প্রতিযোগিতাত অংশগ্রহণ করছইন জিতার উদ্দেশ্যে, বাট জিততে পারছইন না, এরা আপনারা মন ছোটো করবা না। আমরা নেক্সট টাইম আরও ইন্টারেস্টিং প্রতিযোগিতা লইয়া আইমু, যেগুলাত আপনারা অংশগ্রহণ করবা। এই প্রতিযোগিতাত না পারলেও নেক্সট প্রতিযোগিতাত আপনারা ইনশাল্লাহ ফার্স্ট অইবা, বা আমরা অন্য আরও প্রতিযোগিতা রাখমু যেগুলাত first, second, third ওরকম র‍্যাঙ্ক রাখমু। ইগুত জাস্ট ফার্স্ট রাখছি, আর অন্যান্য প্রতিযোগিতাত first, second, third ওরকম র‍্যাঙ্ক রাখমু। তখন আপনারা ফার্স্ট নাইলে সেকেন্ড, সেকেন্ড নাইলে থার্ড, তিনটা পজিশনর মাঝে একটা পজিশন তো ইনশাআল্লাহ পাইবা, যদি আপনারা চেষ্টা করইন। By the way, আমি ওহিদ ভাইরে কইমু, আপনে এক কাম করবা, আপনার কন্ট্যাক্ট নাম্বার, অউ যে ভিডিওটা আপনে দেখতরা, অউ ভিডিওর কমেন্টো আপনার কন্ট্যাক্ট নাম্বার দিলাইবা, আপনার নাম লিখিয়া। তখন আমরা আপনার কন্ট্যাক্ট নাম্বারো কন্ট্যাক্ট করিয়া আপনারে কইমু কিরকম প্রাইজটা নিতা। আর আমরা কন্ট্যাক্ট নাম্বার দিলাইলাম মানে, বাট আমরা কন্ট্যাক্ট নাম্বার দেওয়ার পরে কুনু কুনু সময় অলা অইতে পারে, ওহিদ ভাই বনিয়া অন্য কেউ কন্ট্যাক্ট করিলতে পারইন, যার কারণে আমরা রাইট পারসনর আতো প্রাইজটা দিতে পারতাম নায়। তার লাগি বেশ ভালা অইবো যদি আপনে নিজে আমরার এই কমেন্ট বক্সো আপনার নাম্বারটা দিলাইন, তাইলে অখান থাকি আমরা আপনার লগে যোগাযোগ করিলাম। এরপরে যদি আপনে কইন আপনার বাড়িত যাইতাম, তাইলেও আমরা গিয়া আপনারে প্রাইজটা হ্যান্ড ওভার করমু। আর যদি আপনে কইন আমরার অফিসো আইয়া নিতা, তাইলেও আপনে আমরার অফিসো আইতে পারইন। তা আপনার লগে ফোনো যোগাযোগ করিয়া যোগাযোগর মাধ্যমে অইবো। আর আমি আবারও কইয়ার, যারা এই প্রাইজটা জিততে পারছইন না, এরার লাগি নেক্সটে আরও প্রতিযোগিতা আইবো। আপনারা মন ছোটো করবা না, আপনারা রেডি থাকউক্কা নেক্সটে প্রতিযোগিতাত অংশগ্রহণ করার লাগি। আজকের মতো অতটুকু। আসসালামু আলাইকুম।